าลาวเฮาไปนำแน่ละเนาะ คนลาว เพื่อปลูกฝังบารมีของท่านทั้งหลาย ผู้ฟังนี่ละเพิ่มเข้าไปอีก ก็นั่งสมาธิไปนำ เพื่อความสงบจิตสงบใจ อันดับแรก ปราบนิวรณ์ธรรม ดึงความคิดต่างๆ ที่มันคิดไปหาเรื่องราวต่างๆ เข้ามาสู้กัน อยู่หว่างดั้งจมูกหัก หรือผู้บ่สันทัดก็กำหนดพุทโธ เพื่อว่าให้สติมันมากำหนดอยู่อารมณ์ วิธีนั่งกรรมฐานมีหลายวิธี เป็นวิธีเบื้องต้น แต่วิธีเผด็จศึกนั่น เป็นพิธีของเพิ่นว่าเอิ้นธรรมานุปัสสนา เผด็จศึก อยู่หว่างดั้งจมูกหัก ต้องมีตัวประกบตีใส่อายตนะ ตัวนี้หลวงพ่ออธิบายมา มื้อนี้สิได้เว้าเรื่องไอ้นั่นให้ฟัง ดอกบัวสี่เหล่า คำว่าดอกบัวสี่เหล่าเนี่ย เพิ่นเปรียบอุปนิสัยของคนในโลก ตอนพระบรมศาสดาของเฮาตรัสรู้ใหม่ๆ นั่นนะ เพิ่นก็ท้อแท้พระฤทัย บ่อยากจะเอาธรรมะของเพิ่นตรัสรู้นะ ไปแสดงให้ชาวโลกฟัง เพิ่นก็เกรงว่าชาวโลกสิบ่ฮู้นำ พระธรรมมันมีบทอันลึกมาก อันลึกซึ้งมาก เพิ่นเกรงว่าสรรพสัตว์ชาวโลกนี่ สิบ่ฮู้ธรรมเลิกปานนั้น อีกประเด็นหนึ่ง ปรีชาญาณของสัพพัญญู เพิ่นก็เลยมีพุทธญาณ เรียกว่าญาณประจำของเพิ่น เล็งเบิ่งชาวโลก เพิ่นก็เลยฮู้ว่า สรรพสัตว์ในยุคครั้งของเพิ่นน่ะ ครั้งพุทธกาล ผู้มีอินทรีย์แก่กล้าก็พอมี ผู้สิรู้ธรรมโดยฉับไวก็พอมี ผู้รู้ธรรมโดยช้าก็สิมี ผู้มีอินทรีย์อ่อนก็สิมี ผู้พอสอนได้ก็สิมี ผู้สอนยากก็สิมี ผู้สอนง่ายก็สิมี เพิ่นก็เลยฮู้ได้ เพิ่นก็จึงตัดสินใจออกแสดง ไปโปรดสัตว์ ไปโปรดปัญจวัคคีย์ก่อน คำว่าดอกบัวสี่เหล่านี่ บ่แม่น เหล่าที่หนึ่งเพิ่นเอิ้นว่า อุคคติตัญญู ผู้รู้ธรรมโดยฉับไว ปัญญาแก่กล้า เปรียบเหมือนพระสารีบุตร พระโมคคัลลาสารีบุตร เอ่ยแต่หัวข้อธรรมซื่อๆ เพิ่นก็ฮู้ ข้อที่สองก็วิปจิตัญญู เพิ่นเปรียบเหมือนดอกบัวที่พอดีน้ำ อาจจะแนะนำคำสอนสัก 2-3 มื้อก็บรรลุธรรมได้ เหล่าที่สามเรียกว่าเนยยะ เปรียบเหมือนดอกบัวอยู่กลางน้ำ ก็สิพอแนะนำคำสอนไปได้ หลายฟ้าหลายปีก็สิบรรลุธรรมได้ เหล่าที่สี่เรียกว่า ปทปรมะ มีบทอันบอด มามืดไปมืด บ่สามารถสิรู้ธรรมของพระองค์ได้ แล้วท่านทั้งหลายให้เปรียบเทียบเบิ่งว่า ในโลกปัจจุบันเฮานี่ สิมีสรรพสัตว์อยู่ในดอกบัวสี่เหล่านี่สิมีบ่ สิมีบ่ในยุคปัจจุบัน ให้น้อมเบิ่งคักๆ แล้วก็เปรียบมาใส่จิตใส่ใจเจ้าของ คำว่าสิรู้ธรรมนั่น เพิ่นหมายเอาการพุ้นเด้ สิบรรลุเข้าเป็นพระโสดาบัน สกทาคา อนาคามี เป็นพระอรหันต์ไปพุ้น ผู้แนะนำพร่ำสอนได้นั่นนะ นั่นล่ะ จั่งสิแม่นพุทธโอรสของพระพุทธองค์ เป็นโอรสเพิ่นโดยธรรม ฉะนั้นซุมื้อนี้ ผู้สอนธรรมโดยมาก เพิ่นก็เปรียบเทียบ ยกเอาพระสารีบุตรมั่ง พระโมคคัลลามั่ง พระกัสสปะมั่ง พระอริยบุคคลแต่ปางก่อน เป็นผู้มักน้อยสันโดษ ยินดีในที่สงัด ตั้งใจประพฤติธรรมกรรมฐานบำเพ็ญเพียร จนบรรลุได้เป็นพระอรหันตมรรค พระอรหันตผล เพราะว่า แต่ผู้สอนธรรมนั่นน่ะ ผู้สอนธรรมน่ะ สิอยู่ในไอ้กรุ๊ปใดของดอกบัวนั่น ของดอกบัว บ่สาวเบิ่งใจเจ้าของ คือว่าไปหยิบเอาแต่บทบัญญัติ ตัวหนังสือพยัญชนะมาสอนกัน มาสอนกัน เพื่อลาภสักการะ เพื่อยศถาบรรดาศักดิ์ เพื่อเรียกร้องเอาจตุปัจจัยไทยทานจากญาติจากโยมซื่อๆ ฉะนั้นการคนสิได้ฟังธรรม ออกจากปากสัตบุรุษ ที่แท้จริงนั่นเพิ่นว่าเป็นของหาได้ยาก เป็นของหาได้ยากอย่างยิ่ง ที่ได้ฟังธรรมที่แท้จริง นอกนั้นมีแต่ผิวเผิน ฉาบฉวย เรื่องโลกยุคปัจจุบันนี่ก็ จึงว่าศาสนาพุทธของเฮา ก็เลยถึงการเสื่อมโทรมลงไป แทนที่ไอ้พวกไอ้ศึกษานั่นน่ะ กรมศึกษาหยังล่ะก็ หมอก็เอิ้นบ่ถูกดอก ก็ควรสิเอาคำสอนในพุทธศาสนาบรรจุเข้าในหลักคำสอน สอนนักเรียน ตั้งแต่ชั้นมัธยม โอ้ ชั้นประถม มัธยม จนฮอดวิทยาลัยมันก็ได้ตั๊ว คันสิเฮ็ดจริงเฮ็ดจัง อันนี้บ่เป็นจั่งซั้น บ่เห็นคุณค่าของพระพุทธศาสนา แม้นักวิทยาศาสตร์ เพิ่นก็ว่าเพิ่นเก่ง โอ้ย อันใดสิเก่งส่ำพระพุทธองค์ เนี่ย คนทั้งโลกในยุคครั้งนี้ ครั้งพุทธกาล มันก็บ่ส่ำคนมาแข่งเพิ่น นั่น มันก็ผิดกันตั้งหลายร้อยโยชน์เนาะ หลวงพ่อเปรียบเทียบเบิ่งแล้ว เปรียบเทียบเบิ่งแล้วว่า มีพระไตรปิฎกเปรียบเทียบเบิ่งแล้วว่า ยุคปัจจุบันนี้นะ ยุคปัจจุบันนี้ สิน้อยที่สุด ว่าแต่เหล่าข้างต้นดอก เหล่าข้างต้นดอกบัวพ้นน้ำ อุคติตัญญูนั่น สิหายาก หายาก บ่มีเลย บ่มีเลย ระวังต่อไป บ่มีเลย เหล่าที่สองสิพอแนะนำได้ เหล่าพอดีน้ำ ก็สิหายาก ก็บ่มีเลยคือกัน หลวงพ่อตัดประเด็นเดียว บ่มีเลย แต่เหล่าที่สามเนยยะเนี่ย อาจจะพอมีได้ แต่สิเป็นกระสายยาได้หรือบ่ได้นะ ก็เป็นอีกเรื่องหนึ่ง สำหรับหลวงพ่อผู้เว้านี่อยู่เหล่าที่หนึ่งใด บ่ได้เอาเหล่าที่อื่นหรอก หนึ่งทางใดล่ะ หนึ่งทางหาง คือปัทปรมะ ผู้มาบอด แต่ว่าหลวงพ่อสิบ่ยอมไปบอด บ่ยอมไปบอดนี่ ยังไปเทศน์อยู่พิษณุโลกคือกัน เสี่ยวความบอดๆ นี่ล่ะ ค้นหาเอาพุทธคำสอนของพระองค์ ให้จงได้ เพื่อปราบกิเลสตัณหาราคะ มันเกาะอยู่จิตอยู่ใจของเฮาออกไป คันเว้าเป็นเรื่องจั่งเมื่อคืนนี่ก็ เกิดนิพพิทาความเบื่อหน่ายอย่างแฮงกล้าก็ได้ พระสารีบุตร ผู้เพิ่นมีปัญญากระเดื่องแผ่นดินนั่นน่ะ กระเดื่องแผ่นดิน เป็นผู้รองของพระศาสดา เพิ่นเคยเฮียนตำราไตรเพทจบมาเบิดแล้ว พร้อมทั้งพระโมคคัลลา ส่วนมากแล้วอัครสาวกยุคต้นๆ นั่นน่ะ หรือว่าพระอริยเจ้า พระอรหันต์ยุคต้นๆ นั่น มีแต่ผู้เฮียนสูงๆ ลูกมหาเศรษฐี เพิ่นได้เข้ามาบวชบรรลุธรรมได้โดยง่าย เพิ่นมีอินทรีย์อันแก่กล้า เฮาซุมื้อนี้ล่ะ โอ้ย ลูบๆ คลำๆ ศีลพัตตปรามาสเนาะ บ่ตั้งใจจริง บ่ฮู้จักว่าการเวียนว่ายตายเกิดนั่น มันเป็นทุกข์อันมหันต์ เป็นทุกข์อันมหันต์ มันติดสอยห้อยตามเฮาทุกภพทุกชาติ จั่งว่าหลวงพ่อตอนหนึ่งก็สิย้ำเข้าไปอีกหม้อนี่ ย้ำเข้าไปอีก คันผู้อื่นได้ยินก็ให้เขาฮู้ว่า หลวงพ่อผู้เกิดมาเนี่ย หลวงพ่อเรียกว่าสาวกโลกอุดรเนี่ย เกิดมาในยุคที่มันบอดบอด ได้หลงใหลใฝ่ฝันไปตามโลกีย์วิสัย ไปตามโลกีย์วิสัยของชาวโลก บ่ฮู้จักบุญจักบาป โลกียบุญ โลกุตตรบุญ อิหยังก็บ่ฮู้ล่ะ มันมืดมนอนธการ จึงไปใช้ชีวิตทั้งครอบครัวอยู่ 20 ปีกับอีก 4 เดือน หลวงพ่อบ่เปรียบผู้อื่นใด สิเปรียบอีกครั้งหนึ่ง เพื่อสะท้อนให้เห็นเข้าไปอีก พระสารีบุตร เพิ่นเว้ากับพระโกฏิตะนั่นว่า ดูก่อนโกฏิตะ ภิกษุผู้ยังศึกษาอยู่ก็ดี ภิกษุผู้เป็นโสดาบันก็ดี ภิกษุผู้เป็นสกทาก็ดี ภิกษุผู้เป็นอนาคาก็ดี ภิกษุผู้เป็นอรหันต์ก็ดี ควรทำในใจไว้ด้วยแยบคาย ในอุปาทานขันธ์ห้า คือขันธ์ห้านี้ว่า เป็นของไม่เที่ยง เป็นของเป็นทุกข์ เป็นดังโรค เป็นดังหัวฝี เป็นดังลูกศร เป็นความคับแค้น เป็นของอาพาธ เป็นของแปรปรวน เป็นของสูญ เป็นของไม่ใช่ตัวตน เพิ่นว่านะ พระสารีบุตรเพิ่นเว้ากับพระโกฏิตะ เพิ่นบอกให้กำหนดไว้ในใจโดยแยบคายเสมอ บ่ให้หลงสติ สำหรับพระอรหันต์นั้น กิจที่จะทำให้มากขึ้นไปนั้น ไม่ได้มีแก่ท่าน และกิจที่ทำแล้ว ก็จบกิจเพียงแค่นั้น เพียงเจริญให้สติสัมปชัญญะประคองไว้เฉยๆ จะย้อนมาอีก โอ้ ย้อนมาตรงว่า เปรียบเหมือนหัวฝีนี่ล่ะ เปรียบเหมือนหัวฝีนี่ เป็นตาหน่ายตาแหนง เป็นตาสะอิดสะเอียนคนเฮานี่ เพิ่นว่าเปรียบเหมือนหัวฝี แก้มผู้ชายก็สีแดงๆ เพิ่นทาไว้ ยุคปัจจุบันนี่ก็เป็นคือรูปของฝีนั่นล่ะ คือรูปของฝี ฝีตอนมันแดงๆ คือบักฝีพรวน คือของแดงๆ แก้มทั้งฝ่ายแม่ย่าแม่ญิงก็คือกัน อันหัวฝีนะมันก็ไข่ขึ้นมาเท่าหน่วยบักตูมนะ แต่ทางในน่ะ แต่ทางในน่ะ มีแต่น้ำหนอง มีแต่น้ำหนอง คนเฮาไปติดแต่สีแดงๆ ทางนอก สีแดงทางนอก หลวงพ่อเป็นหมามาแล้ว ก็ยังว่าเป็นสุนัขมาแล้ว ไปหลงกินน้ำหนอง ของฝ่ายตรงกันข้ามกับของหลวงพ่อด้วย ถึงเขาถ่ายถิ่มเทถิ่มอยู่ในร่างกายเขานั่นล่ะ ไปหลงวันแล้ววันเล่า จน 20 ปีกับอีก 4 เดือน ก็ยังบ่ขยะแขยง แต่จิตใจอีกส่วนหนึ่ง มันก็เรียกว่ามีความเบื่อหน่ายอยู่เป็นบางครั้งบางคราว เป็นบางครั้งบางคราวก็เป็นข้อเตือนไว้ นี่เรียกว่าหัวฝี ทวารหนักทวารเบา ที่มันไหลออกก็มีแต่อุจจาระปัสสาวะ มีแต่ของเน่าของนุ่ม หลวงพ่อก็เป็นหมาอีกคือกัน ตอนเป็นฆราวาสนั่นนะ หลงอยู่กิน ด้วยกามตัณหาราคะ คือว่าตาในตาในนี่มืดมนอนธการ มองเห็นสิ่งเหล่านั้น ว่าเป็นความสุข เป็นความกำหนัด เป็นความกระสัน มันปิดบังไว้หมด แม่นของขี้ร้าย แม่นของเป็นนาขี้เดียด มีแต่เสลดไหลออกมาจากปากผู้เจ้าก็ได้ ก็หลงกินอยู่ในหั้น นี่ด้วยอำนาจของความกระสัน น้ำตายามเขาฮ้องไห้นำกัน ด้วยความรักก็ดี ด้วยความสูญพรากจากไปก็ดี ก็ล้วนแต่เป็นน้ำหนอง น้ำเลือดไหลออกมา แต่คนเฮาก็ไปติดอยู่เพียงแค่นั้น บ่ฮู้จักว่าสิ่งเหล่านี้บ่มีตัวตนรองรับ เป็นสภาวะประชุมกันเข้าซื่อๆ ไปติดอีกขึ้นมา คันเว้าเรื่องเก่าเรื่องหลังขึ้นมานี่ บ่อยากเว้า บ่อยากคิดฮอดถึงมัน บ่อยากคิดฮอดคิดถึง แต่ว่าคันคิดก็ได้อยู่ดอก คิดไปลูบ คิดก็คิดซื่อๆ หมายความว่าบ่มีร่องรอย บ่มีร่องรอยไว้ จั่งหลวงพ่อเว้าเมื่อคืน เหมือนนกบินไปอากาศ บ่มีร่องรอยของอารมณ์ อยู่ในหทัยปราสาท ร่องรอยของธรรมารมณ์ อารมณ์ของฝ่ายตรงกันข้ามก็ดี อารมณ์อื่นๆ ก็ดี ร่องรอยของราคะ ความกำหนัด โทสะ โมหะ บ่มีร่องรอย อยู่ในหทัยปราสาทของหลวงพ่อคือเก่า มันย้านคือจั่งใดบุ พระอริยบุคคลครั้งพุทธกาลก็คือกัน พร้อมทั้งพระสัมมาสัมพุทธเจ้า เพิ่นสิ้นรอยมลทินพอแฮงแล้ว แต่ผู้ทำกรรมฐานในยุคนี้นะ ไปหยิบเอาแต่สำนวนโวหารเพิ่นมาเว้า จากริมฝีปากของตัวเองซื่อๆ บ่แม่นหยิบเอาจากสภาวะใจมาเว้าสู่หมู่ฟัง มันจั่งบ่เป็นบทอันลึกซึ้ง บ่ถึงแก่นแท้ ธรรมะของพระองค์บ่ถึงแก่นแท้ กล่าวนิพพิทาญาณอิหยังก็ กล่าวพอฉาบฉวยตามบทบัญญัติ ย้านแต่มันผิด ย้านแต่ผู้อื่นตู่ ย้านแต่ผู้อื่นว่าเป็นคำหยาบ อิหยังทำนองนี้ บ่สามารถสิดิ่งลงไปหาจุดได้ ดิ่งลงไปหาจุดได้ นี่เรียกว่า บ่ซักซวนอวนเฮียก ให้หมู่ปฏิบัติธรรมนำกันเห็นความเบื่อหน่าย ถึงหลวงพ่อสิเว้าไปก็ฮู้ดีอยู่ดอกว่า มันอาจจะบ่เข้ากระดูกดำผู้ฟังก็ได้ คือว่ามันเข้าหูซ้ายออกหูขวา ด้วยความฮักความซัง ความอาลัยอาวรณ์ลูกหลานบ้านซอง อิหยังทำนองนี้ มันเป็นสิ่งตัดได้ยาก กามตัวนี้เพิ่นว่าเป็นของหย่อนๆ ดอก แต่ว่าเป็นของตัดได้ยาก กามคืออิหยังก็ไหลเข้าไป จี้เข้าไป จนมันเห็นแก่นแท้พุ้นล่ะ เห็นแก่นแท้ ตัวกามมันคืออิหยังไหลเข้าไปคัก มีแต่น้ำเลือดน้ำหนอง ไหลออกมา ทวารหนักทวารเบา มีซุคน ทั้งฝ่ายแม่ญิงฝ่ายผู้ชายก็มีเบิด คันเว้าเป็นตาหน่ายนี่ ว้าย พอจะผูกคอตาย นี่เพิ่นว่านิพพิทา ความเบื่อหน่าย ให้น้อมเข้าไปเปรียบเบิ่ง สิ่งที่มันไหลออกมาซุมื้อนั้น ผัวเมียนอนนำกัน หลวงพ่อนี่ตอนเว้า ให้เปรียบเหมือนฆราวาสนั่นน่ะ กองขี้กองเยี่ยวก็อยู่ในท้องซุคนนั่นล่ะ ใกล้ๆ กันนั่นล่ะ แต่มันมีความกระสันกระหาย กินมื้อนี้แล้วก็ยังอยากอีก กินคู่มื้อก็ยังบ่เฉลียวใจ บ่เฉลียวใจ เพิ่นว่า เป็นวิสัยปุถุชน เพิ่นว่า พระองค์เพิ่นตรัสไว้ คนหนาแน่นด้วยกิเลสตัณหาราคะ บ่มีจักษุ ดวงตาเห็นธรรม ดวงตาเห็นธรรมหมายความว่า บ่เห็นตัวตนเจ้าของอย่างแจ่มแจ้ง แท้ที่จริงก็เกิดจากการปรุงแต่งภายในจิตในใจเฮานี่ล่ะ ให้ฮักกันซังกันอาลัยอาวรณ์ จากกันไปไสก็บ่ได้ จากกันไปก็บ่ได้ ลางเทื่อเมียไปนอนค้างคืนก็บ่ได้แล้ว คิดฮอดกันเนาะ นี่ความคิดฮอดคิดถึง ผัวไปคิดฮอดคิดถึง อันนี้แหละเป็นสิ่งผูกพัน เป็นสายสัมพันธ์ ตัดได้ยาก เป็นยางเหนียวที่ตัดได้ยากที่สุด นอกจากผู้ที่สั่งสมบารมีธรรมไว้สูงส่ง ตัดสินใจเด็ดขาด อย่างเด็ดเดี่ยว จึงจะผ่านพ้น จึงจะฝ่าอุปสรรคนี่ ให้ไปถึงจุดหมายปลายทางได้ ต้นแห่งพระพุทธศาสนาคือหยัง ปลายแห่งศาสนาคือหยัง คนก็ยังบ่ฮู้ บ่ฮู้ บุญโดยโลกีย์ บุญโลกุตระก็บ่ฮู้ ฉะนั้นในยุคมันบอดๆ จังซี่ หลวงพ่อจึงอ่อนอกอ่อนใจ อ่อนอกอ่อนใจ ในการแสดงธรรม อันเป็นบทอันลึกซึ้งของพระองค์ มาบอกมากล่าว ถึงแสดงไปแล้ว ก็บ่มีคนเฉลียวใจ เป็นหยังบ่เฉลียวใจ ก็เพราะว่าจิตใจของเจ้าของ จิตใจของพระพุทธเจ้านั่นล่ะ บ่มีความปรารถนาอันแรงกล้าเพื่อสิดิ้นรนให้มันหลุดพ้น จากกองกิเลส จากกองน้ำลาย จากกองน้ำหนอง จากกองอุจจาระ จากกองปัสสาวะอันโตเคยกิน เปรียบเทียบเหมือนหลวงพ่อเคยมาแล้ว อิ่มซุมื้อ กินอีกก็อิ่มอีก อิ่มกองอุจจาระ อิ่มกองปัสสาวะ อิ่มฝี อิ่มน้ำหนองไหลจากฝีนั่นน่ะ มันไหลออกมา ก็แม่นอีหลีเด้อเนาะ แม่นอีหลี อันไหลออกมาก็ขออภัย จี้เข้าไปให้มันถึงแก่น คือมื้อคืนเพิ่มเข้าไปอีก น้ำอสุจิ อสุจิเพิ่นว่าแปลว่าน้ำโสโครก เบิ่งเขาคักก็น้ำหนองอีหลีนี่แหละวะ โอ้ย นี่จะมันคักแน่เนาะ แต่ว่ามันคักแน่ หลงกลืนกินทั้งของเจ้าของทั้งของผู้อื่น กินแล้วกินเล่า วันแล้ววันเล่า เทื่อสิตัดสินใจบวชได้ ออกจากสิ่งหมู่นี้มันบ่แม่นของง่ายๆ การปฏิบัติธรรมเทื่อสิล้างมลทินสิ่งหมู่นี้ออกได้ ก็บ่แม่นของง่ายคือกันบาดนี่ บ่แม่นของง่าย มันเป็นหยังบ่เป็นของง่าย เพราะศาสนามันสาบสูญ คำสอนของพระองค์ สัจธรรมอันแท้จริงเหลือแต่โครงไว้ซื่อๆ โครงศาสนา โครงวัด โครงวา โครงจีวร อิหยังทำนองนี้ โครงโบสถ์ โครงวิหาร แต่โครงเนื้อแท้ของสัจธรรมนั้น บ่มีผู้ที่สามารถบอกได้ บอกจุดได้ ทั้งๆ ที่หลวงพ่อก็กระหาย หวังว่าสิปฏิบัติเจ้าของนี่ล่ะ ให้ถึงที่สุดให้จนได้ แต่อีกความหมายหนึ่ง ตั้งแต่บ่ทันบวชก็ว่าพระธรรมเป็นกองใดกองหนึ่ง มันย้อนไปทั้งเป็นฆราวาส เมื่อบวชเข้ามาครั้งที่สองก็หวังว่า บัดนี้ก็ฮู้ศัพท์บัญญัติก็น้อมเข้ามาเปรียบเทียบเป็นโอปนยิโก ก็จึงฮู้ว่าทุกข์มันเกิดอยู่กับเจ้าของนี่ล่ะ หั้นจักอยู่วางใด ปฏิบัติธรรมบ่คือหมู่ ให้จำเอาไว้แน่ ซ้ำไว้อีก ปฏิบัติธรรมบ่คือหมู่จักคน ผู้อื่นเขาบัญญัติไว้จั่งใดก็ซ่าง แต่หลวงพ่อเป็นคนบ่ยอมเชื่อมักง่าย บ่ยอมเชื่อมักง่าย ต้องเชื่อด้วยเหตุด้วยผล เชื่อตามของเป็นจริง เพิ่นว่า โอ้ อย่าให้เชื่อโดยงมงาย อย่าให้เชื่อโดยงมงาย เหตุเกิดอยู่ไส เพิ่นว่าให้ดับมันหั่น โดยเฉพาะอย่างยิ่งทุกข์สมุทัยนิโรธมรรค ตัวมรรค มรรคแปดนี่ เป็นทั้งของเดินทาง เป็นทั้งอาวุธอันคมกล้าที่สุดอยู่ในหั่น อยู่ในหั่นมรรคแปดของพระองค์ ตัวสติ สมาธิ บทสุดท้าย นั่นแหละคือว่าสตินทรีย์ฌานบวกกันเลยเป็นอริยมรรคสมังคี หรืออริยมรรคญาณของพระองค์ สิไปค้ำหาเอาตัวนี้แหละ ไปค้ำหาเอามรรคนี่แหละ เอาสติตัวนี้แหละ สติเจ้าของไปค้ำหา ไปหาหม่องใดก็บ่เห็น อันร่างกายกว้างศอกยาววาหนาคืบนี่ สิหาหม่องเกิดของใจนี่ หาจั่งใดยังมันสิเห็น แต่ความคิดมันก็คิดอยู่ แต่มันมั่วสุมไปหมด สะลึมสะลือไป มันหาบ่เห็น เทื่อสิหาเห็นต้องใช้เวลาตั้งนาน จั่งหาเห็นการปรุงแต่งอยู่หทัยประสาท อยู่ระหว่างดั้งจมูกหักของเจ้าของ เห็นบ่ นั่น หลวงพ่อหาเอา หาได้สิมาสู้กันกับเพิ่นของง่ายบาดทีนี้ สิมาสู้กัน ปานมวยชิงแชมป์โลกอะ เปิดศึกสงครามอย่างใหญ่ สงครามอย่างใหญ่สู้กัน มีแต่แพ้กับแพ้ลูกเดียว ยังพอเว้าขึ้นก็สิเว้าซ้ำเก่าอีก เพื่อเตือนสติเพิ่มเข้าไปอีก อันภาพที่เห็นนั่นก็เป็นภาพลามกจกกระเปกซะเป็นส่วนมากก็ละ อันปรุงแต่งเพิ่นก็ได้ บ่แม่นภาพดีภาพงามอีหยังนี่ บ่มีดอกภาพมรรคผลนิพพานสิเห็นอยู่ในหั่น มีแต่ภาพลามกจกกระเปกเป็นส่วนมาก อันนี้ฝ่ายผู้ชายเนาะ ฝ่ายแม่หญิงก็คือกันนั่นแหละ คือแนมเห็นแต่ภาพสวยๆ งามๆ ภาพเปลือยมั่ง บ่เปลือยมั่ง มายั่วยวน เพิ่นว่าเป็นภาพมารมาเผาลน แต่วิธีสิตัดนี่ มันละบ่มีวิธีอันนี้ มันละบ่แม่นขอนไม้ขอนฟืน มันละบ่แม่นเป็นตนเป็นโต คือโตไอ้ช้างโตม้านี่ก็ไคแน่ พอสิยิง พอสิฆ่าเอาได้โลด การปรุงแต่งเพิ่นเอิ้นว่า สังขารเจตสิก เขาประกอบกับจิต แต่หลวงพ่อก็หารู้ไหมว่า หารู้ว่า เดชะบุญนั่น เดชะบุญ ด้วยอานุภาพขององค์พระธาตุพนม เพิ่นก็ยังซ่อยไว้อยู่ เพิ่นยังซ่อยไว้ เพิ่นยังซ่อยหลวงพ่อ ผู้หวังดี ผู้เฮ็ดจริงเฮ็ดจังนั่น ผู้เฮ็ดจริงเฮ็ดจัง เพิ่นก็สิเบิ่งอยู่ เจตสิก อภิญญาเจตสิกของพระองค์นี่ ยังครอบจักรวาลอยู่ ถ้าทำถูก บ่ฮู้จักว่าถูกก็ซ่าง แต่ว่าตัดลงได้ ตัดลงได้ ทั้งๆ ที่เป็นนามธรรม เป็นหยังยังตัดกันได้ นี่ล่ะเป็นธรรมสุดยอดอันวิเศษ ขององค์เอกสัพพัญญูของเฮา บ่มีผู้ใดสิมาสู้ในโลกนี้ สู้เพิ่นบ่ได้ นี่ เพราะเพิ่นมีปัญญาหลาย คำว่าปัญญาเพิ่นเอามาสอนหมู่เฮานั่น ปัญญาผ่านการบรรลุธรรมมาแล้ว ปัญญาผ่านการทรงอานุภาพของสัญญาเวทยิตนิโรธมาแล้ว เป็นปัญญาถูกต้อง เรียกว่าพระปรีชาญาณ มันคนละปัญญา แต่ว่าสมมุติเอิ้นปัญญาคือกัน หลวงพ่อก็คือกัน ก็สอนไปตามสมมุติบัญญัติ หรือสอนไปตามชาวโลกสอนกัน แต่ว่าสอนบ่คือ มันคือสอนถูกจุด สอนสูงขึ้นไปอีก พระองค์เพิ่นบ่ให้ติดอยู่ในศีลสมาธิปัญญา หลวงพ่อก็ยังว่า คันคำเว้าหลวงพ่อหนัก คนทั้งหลายมาฟัง เพราะว่าหลวงพ่อนี่อวดตนข่มผู้อื่น อีหยังทำนองนี่ เรียกว่าผู้บ่มีบารมีอันมาฟังนั่น ฟังซื่อๆ ฟังจับเอาผิด บ่แม่นจับเอาไปเพื่อประหัตประหารกิเลส หรือไปสั่งสมบารมีของเจ้าของ หลวงพ่อเปิดเผยขึ้นมาอีกครั้งหนึ่ง ของที่งุ้มไว้งำไว้ 2,000 กว่าปี สาวกโลกอุดรเปิดขึ้นมาแล้ว เปิดมาบอกเนี่ย ชาวโลกก็บ่ยอมจับเอาดอก โดยเฉพาะฝ่ายภิกษุสามเณร หลวงพ่อก็สังเวชสลดใจ บวชเข้ามาเป็นส่วนมาก ก็บ่หวังว่าสิเอาภพเอาชาติของตนให้เป็นภพชาติสุดท้าย บวชเข้ามาก็คือห่มผ้าเหลืองคือกันนั่นล่ะ แต่จุดการบวชนั้นบ่คือกัน อาจจะบวชเอาบุญ บวชตามประเพณีอีหยังทำนองนี้มันผิดกัน กับคนเอากิงเอาจังสิเปรียบกันบ่มีได้ แต่ทั้งนี้แต่ทั้งนั้นหลวงพ่อก็บ่ได้ว่าอวดเจ้าของ เพื่อว่าบอกให้ฮู้ไปตามเป็นจริง ไปตามเป็นจริงตามนั้น คำว่าโตมรรคคือสติ รวมแล้วก็คือสติ โอ้ ตัวสติตัวเดียวนั่นล่ะ แล้วก็มารวมเข้าอีหยังก็สิซอยอยู่ในหั่นล่ะ สมาธิก็มีแล้วอยู่ในหั่นหมด เกี่ยงอ้อยหอย อยู่ในหั่นหมด คมกล้าเข้า คมกล้าเข้า เพ่งเบิ่งอารมณ์อยู่หทัยปราสาท หมายความผ่านธรรมเบื้องต้นมาแล้ว ทวารทั้งห้าภายนอก ตา หู จมูก ลิ้น กายนั่น บ่ต้องเกี่ยวข้อง ได้ยินเสียงหยังก็ซ่าง คันผู้มีบารมีสูง บัดสิตัดเอาอีหลีนั่นน่ะ บัดสิตัดเอาอีหลีน่ะ บ่ต้องไปใส่ใจ บ่ต้องไปใส่จิตใส่ใจอีหยัง เฮาเห็นแล้วว่า เฮามีพื้นฐานแล้ว บัดทีนี้ หลวงพ่อมีพื้นฐานแล้วนะ เคยกินกองอุจจาระ กองน้ำหนองมาแล้วนั่น มื้อแล้วมื้อเล่า ภพแล้วภพเล่า ชาติแล้วชาติเล่า รวมกันเข้า 20 ปีกับอีก 4 เดือน จักสิกินหน่อยกินหลาย จักสิกินหน่อยกินหลาย มันเป็นเบื้องบาทมาแล้ว เป็นเบื้องบาทมาแล้ว มาศึกษาเล่าเรียนเพิ่มเข้าไปอีก แฮ่งเบื่อหน่ายตื่มเข้าไปอีก เกิดนิพพิทาสิส่ง คือว่าสิดีดตนนี่ออกจากวัฏสงสารให้ได้ ออกจากวัฏสงสารให้ได้ ทำประโยชน์ตนให้ถึงที่สุดซะก่อน จึงสิเอาประโยชน์ของตนนี่ ไปเผื่อแผ่ให้เป็นประโยชน์ต่อชาวโลกได้ซั่นตั่ว บอกจุดใด คำจุดใดแล้ว ตัวสมุทัยนี่ เทื่อสิเอาสติไปคำหาเห็น สมุทัยเหตุเกิดแห่งทุกข์น่ะ กามตัณหา ภวตัณหา วิภวตัณหานั่น เทื่อสิคำไปหาเห็นมันน่ะพอตายแล้วคน มันน่ะพอตาย ไปถืกแต่กามตัณหา ภวตัณหา วิภวตัณหา ไปถืกแต่ตัวหนังสือ คำเข้า คำเข้าก็ไปถืก ถืกความคิด ถืกความคิด ค่อยจำไว้ ถืกความคิดนั่นล่ะ ความคิดนั่นล่ะ มันสร้างให้เป็นกามตัณหา ภวตัณหา วิภวตัณหาอยู่ในหั่น สร้างเป็นราคะ โทสะ โมหะ สร้างอยู่ในหั่น สร้างอยู่ในความคิด คือการปรุงแต่ง นี่คือตัวสมุทัยที่แท้จริง คือความคิดปรุงแต่ง คิดไปมันก็เป็นทุกข์อยู่ในหั่น มันก็เป็นทุกข์ ผลมันลับออกเป็นทุกข์ ก็เอาสติจากมรรคแปดของพระองค์นั่น อบรมมาอย่างเรียบร้อย เป็นอาวุธที่คมกล้า พร้อมที่จะประหัตประหารทันที สู้ได้ก็สู้ สู้บ่ได้ก็สู้ซั่นตั่ว นี่จั่งสิเป็นสาวกของพระองค์ บ่สอนธรรมแต่ริมฝีปาก ต้องมีสภาวะเขารับรองมาก่อน จั่งสิสอนถูก แล้วหลวงพ่อก็ยังท้าทายแทนพระองค์ บ่แม่นท้าทายโดยทิฏฐิมานะ สิได้ยินออกจากผู้ใดแน่ในยุคปัจจุบันนี้ ว่านิโรธ การดับความคิด นี่บ่มีดอก สมุทัยก็คือความคิด นี่บ่มี บ่ทันได้มีผู้เว้าจักเทื่อ ก็มีหลวงพ่อผู้เดียวเป็นผู้เว้าขึ้นก่อน เพราะว่าสภาวะเห็นให้ปรากฏ จึงได้ออกสั่งสอนชาวโลกตามนั้น เพื่อทดแทนพระคุณของพระบรมศาสดา แต่ชาวโลกผู้รับรู้แล้วทั้งหลายนั้น เขาก็ไม่อยากต้อนรับ ไม่อยากจะเอาธรรมะ เพราะว่าธรรมะสมัยนี้นั่นน่ะ มันบ่เป็นธรรมะสมัยก่อน บ่คือธรรมะสมัยก่อน ธรรมะสมัยนี้ ต้องเกิดจากยศถาบรรดาศักดิ์ ต้องเกิดจากยศถาบรรดาศักดิ์ จากผู้หลักผู้ใหญ่ที่มีชื่อเสียงโด่งดัง นี่ธรรมะสมัยนี้ จึงเรียกว่าอสัตธรรม หลวงพ่อเรียกว่าอสัตธรรม ของปลอม เป็นพวกเดียรถีย์แทรกเข้ามาในผ้าเหลืองซื่อๆ แทรกเข้ามาในผ้าเหลืองซื่อๆ บ่มีสภาวะรับรอง แล้วสอนไปแล้ว สอนผู้อื่นไปแล้วนั่น ตัวผู้สอนนั่นน่ะ ตัวผู้สอนเองนั่นน่ะ ก็บ่ทันได้ฮอดสิใดคือกัน บ่ทันได้ฮอดสิใดคือกัน พระองค์จึงประณามคนประเภทนี้ว่าโมฆะบุรุษ เพิ่นประณามมาแล้ว เช่นประณามพระโพธิตะ พระโพธิละครั้งพุทธกาลน่ะ แตกฉานส่ำใด ความจำแม่นยำเบิดปานพระอานนท์ เพิ่นก็ยังประณามว่าโมฆะบุรุษ บุรุษไร้แก่นสาร ใบลานเปล่า เพิ่นว่ากัน ฮู้ซื่อๆ บ่มีฌานเป็นเครื่องอยู่เป็นที่อาศัย คำว่าฌานเป็นที่อาศัย เป็นเกราะกำบัง บ่ให้กิเลสเกิดขึ้นได้ เพิ่นละอายหลาย ผู้มีบารมีพระโพธิตานะ โพธิละ ครั้งพุทธกาลนะ จนได้ไปเฮียนนำผู้อื่นพู้นเด้ เพิ่นบ่เฮียนนำพระศาสดาซะเด้บาด แต่ว่ามีทิฏฐิส่วนหนึ่งว่าสิไปเอามรรคผลนิพพานมาอวดเพิ่นอยู่ แต่ว่าก็ถืก มันก็บ่มีทิฏฐิหลายปานใด จนได้ไปกราบสามเณรน้อยอายุ 7 ขวบ อายุ 7 ขวบ เพิ่นลดทิฏฐิลงมาได้ถึงขนาดนั้น นั่งย่องๆ กราบซ้ำ เพิ่นเอิ้นสามเณรว่าพระเถระพุทธะ หรือสัตตบุรุษนะ จงสงเคราะห์ข้าพเจ้าด้วยเถิด จงสงเคราะห์เราด้วยเถิด เพิ่นว่า เพิ่นกราบ แม่นเป็นเณร เพิ่นก็เอิ้นเถระในผู้รู้ธรรมนั่นน่ะ ครั้งพุทธกาลนั่นน่ะ บ่คือคุมื้อนี่ใด คุมื้อนี่เพิ่นเอายศถาบรรดาศักดิ์ควบคุมกัน มีตาลปัตร มียศ ให้นั่งตามลำดับเจ้าคณะภาค เจ้าคณะหน ผู้ละไล่มาเด้อผู้ละ นั่งตามพัดดิ มีพัดอยู่ทางหน้า ชาวโลกจึงตัดสินธรรมะเอาอยู่ในยศถาบรรดาศักดิ์นั่นล่ะ ทำให้บารมีธรรมของตนนั้นต่ำต้อยลงไป ทั้งๆ ที่มีผู้หวังดีอย่างหลวงพ่อนี้ ซึ่งไม่มียศถาบรรดาศักดิ์ แต่หลวงพ่อก็ไม่ได้รังเกียจรังงอนท่านเหล่านั้นหรอก แต่ความจริงมันเป็นเช่นนี้ก็เลยเปิดเผยขึ้นมาเป็นเช่นนี้ มันเป็นจังซั่นไปแล้ว ทั้งๆ ที่ผู้มียศถาบรรดาศักดิ์นั้น เพิ่นสิมีเวลาอีหยังมาประพฤติธรรมกรรมฐาน เพิ่นเป็นผู้บริหารฝ่ายคณะสงฆ์เท่านั้น เพิ่นสิประพฤติธรรมกรรมฐานให้พ้นทุกข์ เพิ่นสิมีเวลาอีหยัง ก็บ่เฉลียวใจ บ่เฉลียวใจ เพิ่นฮู้แต่ศัพท์บัญญัติ ฮอดว่าเรียน 9 ประโยคก็เป็นหยัง 100 ประโยคก็เป็นหยัง บ่ฮู้สภาวะธรรมที่แท้จริงของพระองค์นั้น บ่มีสภาวะธรรมรองรับจักคน คนเดียวก็บ่มีในโลก หลวงพ่อแต่งหนังสือขึ้นมานั้น แม้แต่รูปเดียวนามเดียวไม่มีในโลกเลย หลวงพ่อเขียนขึ้นมาซั่น ก็มันเขียนเพื่ออวดตัว เพื่อเขียนอยากให้นักปฏิบัติ ผู้ใฝ่หาความพ้นทุกข์นี่ ให้มาพิสูจน์เอาเบิ่ง พิสูจน์เอาเบิ่ง เรียกสมุทัยก็บ่เรียกคือหมู่ เรียกสมุทัยก็เรียกว่าความคิดซะเลย อหย่างนี้ตรงเพ็งเข้าไปเลย นี่คันเฮาบอกโกงๆ คันเฮาบอกโกงๆ ว่าเฮาอวดซะเด้บาดนี้ นี่ล่ะเพิ่นว่า คนจำพวกนี้ให้เปรียบว่าอยู่จำพวกใด ในดอกบัวสี่เหล่านั้น ในดอกบัวสี่เหล่า ให้เปรียบเบิ่งเอา เปรียบบ่ถืก หลวงพ่อก็เปรียบให้ได้ เป็นผู้มาบอดไปบอด มื่นตามองกงอยู่ เพิ่นบอกก็บ่ฟัง บ่เบิ่ง บ่เบิ่งนี่เพิ่นว่า บอดใน บอดตาใน ใจบอด จูงบ่ไป จูงจั่งใดก็บ่ไป เป็นพระเณรเถรชีก็ซ่าง จูงก็บ่ไปเนาะ ก็ขออภัย จูงก็บ่ไป จูงบ่ไปเพื่อหยัง อยากไปหยังหั่นนี่ ก็คือสิแม่นอยากหวนไปกินกองขี้กองเยี่ยว กินน้ำเลือดน้ำหนองนั่นล่ะ ด้วยอำนาจของราคะ ความกระสันกระเสียวอยู่ร่างกายของตนเอง ธรรมะเพิ่นบอกอยู่พระองค์ มันเอาแท้ๆแล้ว โอ้ย บัดเอาเตะเขาคักแล้ว มีแต่ความเบื่อหน่ายเบิดละ นิพพิทาความเบื่อหน่าย เมื่อเบื่อหน่ายก็คลำหาเอาซะตัวบัดนี้ คลำหาเอา ถึงว่ามีครูบาอาจารย์คลำหาในพระไตรปิฎก ก็เป็นแสดงว่าพระองค์เป็นบรมครูทั้งอริยสาวกของเพิ่นนั่น บ่แม่นฉาบฉวย เช่นหลวงพ่อก็เคยอ่านหนังสือ พระนาคเสนอิหยังทำนองนี้ บางบทบางตอนตอบปัญหากันอิหยังสัมมาเลเทเปะไปเบิดเอาโลด จับต้นชนปลายบ่ได้ นี่ว่าบ่มีสภาวะรับรอง อธิบายปัจจุบันอริยสัจสี่โดยสภาวะก็บ่ได้ นี่สิเรียกพระอริยบุคคลได้จั่งใด นี่ ก็ให้ฮู้เอาตามนี่หมู่เฮา คือขึ้นมาบำเพ็ญแล้วบ่สร้างพระอินทร์ ก็ให้เป็นแก่นเป็นสารไว้ เป็นแก่นเป็นสาร ฝังไว้ในใจหั่นเป็นหยัง นี่คือว่า จั่งสิเป็นโอรสโดยธรรมของพระพุทธองค์ ฝังไว้ส่วนลึกของผู้เจ้าของหมู่เฮา ของแต่ละคน ว่าสิผ่านภพผ่านชาติให้ได้ เชิงตะกอนยังรอท่าอยู่นี่ สิเอาเชิงตะกอนนี่ ชาตินี่เป็นชาติที่สุดท้ายให้ได้ คันไผมีความตั้งใจมั่นถึงขนาดนั้นนะ รับรอง เพ่งวางดั้งจมูกหักนั่น หลวงพ่อยังบอกไม่เกิน 100,000 ครั้ง พระพุทธองค์นี่เพิ่นยังมีปัญญาญาณนั่น อนาคตังสญาณของพระองค์นั่นถูกต้องที่สุด ถ้าใครดำเนินถูกตามมหาสติปัฏฐานสูตรนั้น อย่างมากที่สุด ช้าที่สุด ไม่เกิน 7 ปี พระองค์พยากรณ์ไว้ นี่หลวงพ่อบ่ทันถึง 7 ปี ได้ 5 ปี เห็นบ่ นั่นไม่เกิน 7 ปี คักบ่ คำพยากรณ์เพิ่นตรัสไว้แล้ว คันผู้ใดเฮ็ดถูก บ่เกิน 7 ปี สัพพัญญูเทื่อเพิ่นสิได้ธรรมะมาให้เฮานั่น เพิ่นออกบวช เพิ่นเป็นบรมกษัตริย์ซ้ำ เพิ่นใช้เวลาอยู่ตั้ง 6 ปี หลวงพ่อนี่ 5 ปีกว่าหนึ่ง มันก็ห้วย มันก็ยังน้อยกว่าเพิ่นเขาตั๊ว ยังน้อยกว่าเพิ่น ถึงทุกข์สิเผาลนส่ำใด ทุกข์นั่นแหละ ทุกข์เผาลนส่ำใด โตบารมีนั่นล่ะ ที่เฮาต่อสู้อยู่นั่นล่ะ ก็สิแก่กล้าขึ้น แก่กล้าขึ้น เฮาสร้างบารมี ทุกข์ตัวนั้นแหละ คือตัวบารมี ถ้าเราสู้ทุกข์ สู้กับทุกข์ คันไปนำกองทุกข์ แต่ว่าทุกข์ที่คนแล่นเข้าหา ก็คือกองเสลด กองน้ำลาย กองน้ำหนอง ที่มันไหลออกมาจากทวารหนัก ทวารเบา กินมื้อเช้า กินมื้อแลง บ่มีมื้ออิ่ม อันผู้ชายกับแม่ญิงนั่น แล้วบัดนี้ชาวโลกยุคปัจจุบันนี่ พัดสิว่าให้ปราบโรคเอดส์ สิปราบได้จั่งใด อันผู้หนึ่งล่ะกินบ่เซา กินเชื้อโรคเข้าไป กินน้ำเลือดน้ำหนองเข้าไปบ่เซาจักเทื่อ สิไปปราบได้จั่งใด นี่ หลวงพ่อลาวก็หัว เป็นตาคึดอยากหัวอยู่ลางเทื่อสิ ก็มีธรรมะปราบโรคเอดส์ว่า คันมีธรรมะอีหลีมันก็ปราบได้แหล้ว คือจั่งว่าธรรมะของหลวงพ่อนี่ ปราศจากไปเลย บ่มีหยังดีดอกอยู่ในหั่นนั่นน่ะ อยู่ในทวารหนักทวารเบาของเจ้าของ ของผู้อื่น ทั้งผู้หญิงผู้ชายรวมเข้าไป บ่ว่าผู้ใดเว้าเป็นกลางๆ หลวงพ่อก็เป็นผู้ชาย เพียงแต่สมมุติเอิ้นว่าเป็นผู้ชายแม่ญิงซื่อๆ แท้ที่จริงแล้วเป็นสภาวะของธาตุขันธ์ ดินน้ำไฟลมประชุมกันเข้าเท่านั้น ไม่มีการเป็นหญิงเป็นชาย แต่มันหลงใหลใฝ่ฝันไปกลืนกินกันบ่เซาจักเทื่อ ชาติแล้วชาติเล่า ภพแล้วภพเล่า ข้องอยู่หั่นแล้ว อธิษฐานไปอีกก็แล้ว อยากเกิดไปพุ้นแล้ว เป็นพระมหากษัตริย์ เป็นเศรษฐี เป็นเทวดาพรหม อธิษฐานไปเรื่อย ปรารถนาไปเรื่อย ทุกข์มันก็สิสิ้นสุดลงจักเทื่อบ่ คันเฮ็ดแนวนั้นเนาะ คันได้ยินกระแสธรรม เสียงจากหลวงพ่อแล้วก็พยายามเบิ่งซั่นโต พยายามเบิ่งเอา ความเป็นห่วงเป็นใยนั่น มันสิขาดสะบั้นลงนั่น ขาดสะบั้นลงตอนใดล่ะเนี่ย พุ้นแหล้วตอนเขาหามแห่เข้าป่าช้าพุ้น ตอนเขาหามแห่เข้าป่าช้า สิเอาไว้ฟังบ่ นั่นแหละเพิ่นว่า ไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี หนีบ่พ้น ให้ตายก่อนตายซั่นตั่ว คือว่าฆ่ากิเลสตัณหาให้มันตาย ฆ่าใจให้มันตายซะก่อน ก่อนมันสิตายจริง จั่งสิบ่ได้กลับมาเวียนว่ายตายเกิดอีก ความฮัก ความอาลัยอาวรณ์ พระองค์เพิ่นก็ตรัสไว้ว่าเป็นความทุกข์ คันมีความฮักอยู่ไส ความซังก็เกิดอยู่หั่น นี่ เพิ่นตรัสบ่มีผิด ศาสดาตรัสไว้คำใดบ่มีผิด นี่เพิ่นว่าเป็นศาสดาเอกของโลก เพิ่นว่า ตรัสไว้ หลวงพ่อมาเงิดมาแงนมาอัศจรรย์ อัศจรรย์เรื่องประพฤติธรรมกรรมฐานของพระองค์นั่นแหละ นึกว่าสิบ่เป็นจั่งซี้ นึกว่าสิไปเห็นพระธรรมกองแก้วกองใดกองหนึ่ง แท้ที่จริงตัดกระแสการคิดปรุงแต่งอยู่ที่ใจ ให้ขาดกระเด็นได้ ให้ขาดกระเด็นได้ อินทรีย์ของเฮาแก่กล้า สติแก่กล้า แก่กล้าขึ้นไป อันผู้เพิ่นปรุงแต่งน่ะ เพิ่นก็แก่กล้าแล้วกิเลสเนาะ ลางเทื่อก็เปื่อยแต่รูปร่างมาให้หลวงพ่อเบิ่งเสร็จแล้ว ขนาดเราเฒ่า บ่ฮู้ซ่าแล้วบัดปีสุดท้าย บ่ฮู้ซ่า ถืออุเบกขาพุ่งเขาอย่างเดียว พุ่งเขาอย่างเดียว ผลสุดท้ายเสี้ยววินาทีเดียวเท่านั้นแหละ มัวแต่ปรุงแต่งเพลิดเพลินเพิ่น เจริญจิตเจริญใจเพิ่นอยู่หั่น สติแก่กล้าพุ่งเข้าไป เพิ่นก็หลบบ่ทันซะแล้ว ระหว่างเพิ่นปรุงแต่ง นี่หลบบ่ทัน นี่สติแก่กล้านี่หลบบ่ทัน เป็นสติสัมโพชฌงค์องค์แห่งการตรัสรู้ จะปราบมันลงได้วิถีจิตเดียวเท่านั้นแหละ วิถีจิตเดียว เฮาบำเพ็ญไปอย่าสิไปย้านดอก ย้านบ่ฮอด ย้านบ่ถึง แต่ว่าคันต่อสู้ถึงพริกถึงขิงแล้ว สู้เป็นสู้ตาย มอบกายถวายชีวิตแล้ว หลวงพ่อว่า พระพุทธองค์เพิ่นทรงตรัสแล้วว่าบ่เกิน 7 ปี อย่างเร็วเพิ่นก็ว่าชั่วโมง 2 ชั่วโมง 1 มื้อ 2 มื้อ ไล่ไปฮอด 7 ปีพุ้นน่ะ นี่คันผู้สู้จริงๆ สู้บ่ถอยเด้ 7 ปีได้ นี่หลวงพ่อก็ 5 ปีเศษๆ 5 ปีกับอีกเดือนเศษๆ ไล่เบิ่ง แต่บ่ได้กำหนดเบิ่ง บ่ได้จดไว้ อันนี้ขอให้จำเอาไว้ว่า เปิดเผย หลวงพ่อเปิดเผยขึ้นมาอีกครั้งหนึ่ง ก็มาซอยเหลือเจือจานทั้งนครพนมเฮา ก็หวังว่าสิปลูกฝังศรัทธาหน้าบุญ ให้มีเป็นแก่นสารไว้ ให้ถึงมรรคถึงผลไว้ แน่จักองค์สององค์ เพื่อเผยแผ่ธรรมทั้งนี้ภาคอีสานของเฮา จึงได้ตัดสินใจเข้ามาจำพรรษาบ่อสร้างพระอินทร์ปีนี้ จุดความมุ่งหมายเป็นจั่งซั้น บ่หวังต้องการอิหยัง ก็ขอให้เข้าใจตามนี้เนาะ ให้มีความเบื่อหน่ายและเพิ่มเติมความเบื่อหน่ายมื้อนี้ เรียกว่าเพิ่มเติมนิพพิทาความเบื่อหน่ายเข้าไปอีก ผู้ได้ฟังแล้ว ผู้หวนคิดถึงลูกถึงผัวถึงเมียตายเสียตายจาก อิหยังกะซ่างกะสิฮู้ในหั่น เปรียบเทียบเบิ่งแล้วเจ้าของ แนมเบิ่งเจ้าของ แนมเบิ่งจิตเบิ่งใจเจ้าของ แนมเบิ่งเงาเจ้าของ มีประมาณตนในเจ้าของว่างามหรือขี้ร้าย มีผิวหนังหุ้มห่อไว้ซื่อๆ อยู่ในหั่นมีแต่น้ำเลือดน้ำหนองมันไหลเยิ้มออกมาตลอด ทุกวินาทีอยู่ ต้องใส่ละ ต้องหมั่นเช็ดหมั่นถู ต้องหมั่นอาบหมั่นล้างมัน บ่เซาจักเทื่อ แต่เฮาก็ยังหลงติดว่าเป็นคนเป็นสัตว์ เมื่อตายไปแล้วโดย เขาเลยบ่อยากหามขึ้นฮอดเฮือน เป็นของเสนียดจัญไร เงื้องหัวคันไดทับซ้ำ โยนหม้อแตกปุไปซะเด้อ ได้สายสิญจน์บัดอ้อมไปซ้ำ ย้านมา นั่นล่ะขนาดนั้น ให้เอาเบิ่งไปหยัง เฮาฮักเพิ่นหรือเพิ่นฮักโต มันก็เกี่ยวกันอยู่ระหว่างจิต แท้ๆ บ่ได้ถูกต้องกันเด้ ความคิดบ่ได้ไปถูกต้องกันดอก แต่เป็นอารมณ์ มันลอยเข้ามาไทประสาท มันลอยเข้ามา คือปรุงแต่งนั่นล่ะ โดยแท้จริงมันก็บ่ได้ลอยเข้ามาดอก บ่ได้ลอยเป็นตัวเป็นตนเข้ามา ปรุงแต่งเอา คิดเอาเอง เป็นบ้าเอาเอง ว่าซั่นดอก เป็นบ้าเอาเอง โดยอำนาจของกิเลสตัณหา สภาวะธรรมที่แท้จริงมันเกิดอยู่นี่ เมื่อตัดลงแล้ว ปราบลงแล้ว กะสิถึงเมืองแก้วคือพระนิพพาน เป็นบรมสุขตลอดกาลนาน บ่ได้กลับมาเกิดอยู่ในท้องครรภ์ บ่ได้กลับมาเกิดอีกเป็นชาติเป็นภพต่อไป มันเป็นทุกข์ใหญ่ภัยมหันต์ อย่างหลวงพ่อมื้อนี้ ก่อนสิย่างลงจากกุฏิมา สิมาฮอดบ่น้อวะ คือสิได้สิเมื่อย เมื่อยก็มา โดยกิจ กิจของสงฆ์ กิจของพระก็ต้องมา เพื่อเป็นไอ้หัว ไอ้เหลี่ยวหัวแรง เพื่อเป็นไอ้ เรียกว่าพระญาติพระโยม พระพระเณร เฮ็ดเป็นกิจจลักษณะ เป็นเนื้อนาบุญของหมู่เฮา ก็ขอให้ทุกคนเข้าใจ หลวงพ่อมาแล้ว เทปแต่ละม้วนสิยืนยันได้ ยืนยันได้ เว้าบ่คือหมู่ เว้าแปน คำหยาบ ที่บ่ทำให้ผู้อื่นโกรธเคือง ระคายเคือง บ่เป็นคำด่า บ่ถือว่าเป็นคำหยาบ เป็นคำบอกเข้าไปโดยตรงทีเดียวเลย โดยตรงเพ็งทีเดียว บ่ได้อ้อมค้อม บ่ได้อ้อมค้อม แสดงธรรมบ่มีสะทกสะท้าน บ่มีสะทกสะท้าน บอก จั่งหลวงพ่อนี่สิไปอายหม่องใด มันบ่มีหม่องสิอาย หลวงพ่อก็ได้ มันเป็นแต่เพียงสภาวะธาตุดินๆ เท่านั้น ธาตุน้ำไฟลมประชุมกันเข้า คือรถประกอบกันเข้าก็เรียกว่ารถ เพิ่นเอิ้นว่านี่ล่ะสรีระยนต์ ร่างกายมันกว้างศอกยาววาหนาคืบ มีสัญญาใจคล้อง มันเผาสรรพสัตว์วันแล้ววันเล่า สิเฮาให้มันเผาเฮาอีกต่อไป เป็นชาติเป็นภพอีกต่อไปอยู่บ่ สิไปข้องมันอีกอยู่บ่ เบิ่งเอาว่าคัก พิจารณาให้ถ้วนทีจั่งสิพ้นมันไปได้เด้ จั่งสิปราบมันลงได้ คันว่าซั่นก็สิมัวเพลิดเพลิน ไปตามรูปเสียงกลิ่นรสโผฏฐัพพะ ที่มากระทบเฮาทางตา หู จมูก ลิ้น กาย อารมณ์เหล่านั้น ก็มีแต่อารมณ์ของกองน้ำลูกน้ำหนอง กองอิหยัง ทั้งหมดกองอสุภะ เป็นกองโสโครกทั้งนั้น บ่มีอิหยังดีจักเม็ดจักหน่อย อาหารแม่นสิสะอาดบ่ได้แซ่บบ่ได้กินเข้าไป คราวเดียวก็เกิดเป็นอุจจาระ ด้วยกลิ่นไออยู่ในท้องนี่ กลิ่นไออยู่ในท้องนี่ของ มันคายออกมาอันเน่าเหม็นนั่น สิเบิ่งได้บ่ เบิ่งได้บ่ ให้เบิ่งเอา น้อมเบิ่งเอา นั่นล่ะโตสิพาพ้นทุกข์ โตสิพาพ้นทุกข์ แนมเห็นแม่ญิงผู้สาว ผู้บ่าวผู้สาวเพิ่นก็งามอยู่เด้เนาะ งามอยู่ แต่ว่าเบิ่งผิวเผินซื่อๆ ปัญญาบ่ได้พุ่งเข้าไปเบิ่ง บ่ได้เอาโตเจ้าของเปรียบเทียบ กลิ่นเจ้าของผายออกให้ทางทวารหนักทวารเบา เรียกว่าผายลม ก็บ่ได้น้อมเป็นโอปนยิโกเปรียบเทียบเบิ่ง ตัวเองฉันใดคนอื่นก็ฉันนั้น ไผสิวิเศษวิโสมาแต่ไสก็เป็นซากคือกัน ซากศพย่างได้ซื่อๆ ฉะนั้นมื้อนี้ก็อธิบายเพิ่มเติม เพื่อให้เกิดความเบื่อหน่ายในร่างกายและจิตใจของตัวเอง จิตใจตัวนี้ จิตใจบ้าตัวนี้ล่ะ มันพาปรุงแต่ง ก็อย่าบ้าไปนำมัน บาดนี้อย่าบ้าไปนำมัน พุ่งตัดมัน น้อมเอาพระพุทธคุณพระธรรมคุณ ให้เป็นสตินทรีย์ฌาน คืออริยมรรคญาณของพระองค์ เขาตัดมัน พุ่งตัดมันอยู่หั่น ผลสุดท้ายพระองค์เห็นความสำคัญของหมู่เฮา ของผู้เฮ็ดนั่นน่ะ เพิ่นก็สิบันดาลให้ฮอดให้ถึง ให้ตัดกระแสลงได้ อันนี้อย่าสิว่าพระองค์บ่ซ่อย เพิ่นซ่อยอยู่ อานุภาพ ผู้ใดเฮ็ดจริงเฮ็ดจัง แนวเฮ็ดเลาะๆแหละๆ จ๋ำเอาแต่ไปเทศน์ซื่อๆ เพื่อลาภสักการะเงินทองของขาวไหลมา นักเทศน์ซุมื้อมันเพิ่นสิย่างลงเทศน์ เพราะว่าไปวัดวาใด มีรถแล่นนำก้น รถเบนซ์ รถหยังนับเป็น 400 500 คัน ก้าวลงจากรถขึ้นธรรมาสน์ว่าแม่นเทวดา ว่าอันพระอินทร์พระพรหม มันแสดงธรรมแล้วก็มีแต่ฉาบๆฉวยๆ บ่ฮู้จักอิหยัง นั่นแหละหลวงพ่อจึงประณามแทนพระองค์ว่า เดียรถีย์ในคราบพระพุทธศาสนา นี่หลวงพ่อพูดปานนี้ ผู้ใดสิมาจับผิดหลวงพ่อก็จับเอาเบิ่ง จับเอาเบิ่ง โตมีบทพระธรรมอันลึกซึ้งบ่ จั่งเฮ็ดปานนั้น จั่งประกาศตนเองปานนั้น ฮู้นิพพาน สอนนิพพานแต่ปาก เพิ่นเอิ้นว่าอวดอุตริมนุสธรรม ต้องอาบัติปาราชิกโดยบ่รู้ตัว จำพวกเหล่านั้นพระองค์เรียกว่าโมฆะบุรุษ นี่โมฆะบุรุษ ผลสุดท้ายวิบากกรรมเขาสิตามทันหัวกบาลเพิ่นเสด็จ มันเฮ็ดแนวนั้น นี่จื่อเอา คำพูดของหลวงพ่อก็ขออภัยไว้ บางทีก็หนัก บางทีก็เบา เพื่อเตือนสติของหมู่เฮา ให้น้อมเอาแต่ของดีงามเข้าไปประพฤติปฏิบัติ สำหรับผู้อื่นก็ซ่างเพิ่นเถาะ ก็ซ่างเพิ่น เพิ่นเฮ็ดไปแล้ว ศาสนาของเฮาถูกทำลายก็เพราะพวกหมู่นี้ล่ะ หลวงพ่อจึงสังเวชสลดใจ สอนธรรมโดยฉาบฉวย แทนที่สิให้ชาวโลกเพิ่งได้ สิชาวโลกเพิ่งได้แทนพระบรมศาสดา ก็ไปสอนธรรมแบบที่ว่า เหมือนกับยุคเดียรถีย์ครั้งพุทธกาล เหมือนกับเดียรถีย์ครั้งพุทธกาล เพื่อลาภสักการะ สอนบ่ถูกจุดหมาย บ่ถูกจุดหมายปลายทางอิหยัง เพียงแต่สอนต่ำๆ เอาแต่ศีลสมาธิปัญญาอันท่านนี่ล่ะ เพิ่นว่า สอนต่ำๆนี่ ล่อเอาแต่เงินไม่ออกก็พอดอก เพิ่นว่า มันถามโกคัก ดีคือกันเนี่ยก็ได้ นั่นล่ะ เพราะว่าศาสนาทรงไว้แต่โครงร่างซื่อๆ ฉะนั้นก็ขอมื้อนี้ขอจำเอาไว้ ท้ายที่สุดนี่ก็ขอให้รับเอาแต่ฝ่ายที่มันดีๆ ที่หลวงพ่ออธิบายไป อธิบายไปน้อมไปเปรียบเบิ่งจิตใจเจ้าของ เปรียบเบิ่งซาก เบิ่งไส้ เบิ่งพุง เบิ่งจนมัน เบิ่งอยู่หั่นจนมันไหนเบื่อมันหน่ายพุ้นตั๊ว เบิ่งมันเบื่อมันหน่าย มันก็สิถึงแก่นแท้ ให้มีกำลังใจในหั่น อย่าสิย้านกินข้าวบ่แซ่บ นอนบ่หลับ อิหยังทำนองนี้ อย่าไปย้านมันนะ ซากของเฮามันเผาลนเฮาบ่แห้งแล้ว มันเผาลนไปโดนหยังแท้ พยายามตัดมัน เพิ่นว่านั่น อย่านิ่งใจนอนใจ อย่างเพิ่นตัดกับพระ ไอ้อนุรุทธะนั่น เพิ่นว่าจะทำให้เนิ่นช้า รีบดับมันลง รีบดับมันลง รีบดับสติปัญญาน่ะ สติปัญญาน่ะ โตเอก โตเอกในท้องเรื่องในการเดินทาง ในการตัดต้องเอาอริยมรรคญาณของพระองค์เข้าไปตัด ผลสุดท้าย ทั้งฝ่ายดีฝ่ายชั่ว พร้อมทั้งสติปัญญาและตัวปรุงแต่ง ก็จะพินาศขาดกระเด็นลงได้ ด้วยอานุภาพของพระอมตะธรรมขององค์เอกสัพพัญญูสัมมาสัมโพธิญาณของเราให้ได้ ขอให้ท่านทั้งหลายจงเป็นผู้โชคดี และน้อมเอาสัจธรรมของพระองค์เข้าไปปฏิบัติ ให้พ้นทุกข์ทางใจให้ได้ทุกท่านทุกท่านด้วยเทอญ